6 Agartala achukthaio BJP ni wngwi batainai Papia Dotto. Phungni simino baithangni Bidhan Sabha kendroni kwbangma booth no guriwi naikha bo. Aboni yagulo Papia Dotto teibo sakha phungni simino tong kwchangni bisingtwi vote rilaiwi tongo. Bo baithangno kwplai wngna bagwi kha khwlaikha BJP ni wngwi batainai. কোনো রকম সন্দেহ নেই। সকাল থেকে ঘুরছি, মানুষের যারা গণদেবতারা আছেন তাদের মুখ আমরা পড়তে পারছি, চোখে দেখতে পাচ্ছি যে আমাদের প্রতি তাদের কত আস্থা, কত বিশ্বাস। খুব ভালো লাগছে। এবং ভোট মোটামুটিভাবে বলা যায় শান্তিপূর্ণভাবে চলছে। যারা আছেন সবাই সকাল থেকে ভোটদান করছেন। এখন যেটা এতটা পার্সেন্ট এক্স্যাক্ট ইয়ে সেটা আমি নিইনি এখনও, কিন্তু ভালো চলছে। প্রত্যেকের প্রিসাইডিং অফিসারদের সঙ্গে কথা হয়েছে, ভালো চলছে। দিদি, বেশ কয়েকটি জায়গায় বিজেপির বিরুদ্ধে বিরোধীরা অভিযোগ করছেন তাদের আক্রান্ত বিরুদ্ধে, দেখুন, তাদের বিরুদ্ধেও তো আমাদের আছে, ওটা খুব অবভিয়াসলি তারা করবেন। যেমন আমি ধরুন কিছুক্ষণ আগে রামনগর কেন্দ্রে গেলাম, দেখলাম সেখানে এখনও তারা আজকের দিনে ডোর টু ডোর করছেন। আর গতকাল এই আগরতলা কেন্দ্রে যিনি বিধায়ক স্বয়ং আচরণবিধি লাগু হওয়ার পর, কারণ আমরা জানি 48 আওয়ার্স আগে এটা ইস্যু হয়ে যায়, গতকাল উনি কতটা বৈঠক উনি করেছেন উনি হয়তো নিজেও জানেন না। ওনার এতদিন হলো মনোনয়ন বা টিকিট ঘোষণা হওয়ার পর এতদিন ওনার ডোর টু ডোর বা মানুষের কাছে যাওয়ার, মানুষের আশীর্বাদ পাওয়ার প্রয়োজনীয়তা হয়তো উপলব্ধি করেননি। গতকাল উনি প্রায় প্রত্যেকটি জায়গায় উনি, অনেকগুলো জায়গায় উনি বৈঠক করেছেন, একদম আমার কাছে প্রমাণ আছে। আমরা জানিয়েছি, নির্বাচন কমিশনকে জানিয়েছি যে এটা আচরণবিধি উল্লঙ্ঘন করা হচ্ছে। আমরা ভালো যে আমরা ইসে করিনি, আমাদের থেকে কোনো রকম সেভাবে যারা কার্যকর্তা আছেন ধৈর্য ধরেছেন, কারণ আমরা আইনের উপর আস্থা আছে, বিশ্বাস আছে। দেখুন, তারা বুঝতে পারছেন যে তাদের পরাজয় নিশ্চিত। তাই অ্যাডভান্স আগে একটা কিছু ক্রিয়েট করতে হয় যে আমরা এই করছি, সে করছি, বুথ জ্যামের কথা বলবেন, ভোটার দিতে আসতে দিচ্ছি না, এগুলো তারা বলবেন চিরাচরিতভাবে। এরকম কিছু নয়। আপনাদের খুব শান্তিপূর্ণভাবেই ভোটদান চলছে। দু একটি জায়গায় আমি বিরোধীর থেকে অনেক অভিযোগ যারা করছেন আমি শুনতে পেয়েছি, রামনগর গিয়েও পেয়েছি, আমাদের এখানেও পেয়েছি। ভালো, ভোটদান এমনিতে ভালো চলছে। আপনাদের Tei waisa bwkhago kendro o vote riwi Sudip Rai Barman sakha, kaisa koisu patimung hai khe tong kwchangni bisingtwino vote wngwi tongo hwnwi bo sakha. দেখুন, আরও বেটার নির্বাচন কমিশন, আমাদের তো রাজ্যেরই তো অফিসাররা কিংবা পুলিশের যারা আধিকারিকরা, প্যারামিলিটারি ফোর্স বাইরে থেকে এসছে, তারা বুথের ভেতরে তাদের দায়িত্ব হচ্ছে বুথ পাহারা দেওয়া। আমাদের রাজ্যের পুলিশ আধিকারিক কিংবা অ্যাডমিনিস্ট্রেশন বলুন, হচ্ছে মানুষদের যাতে ভোট কেন্দ্র আসতে পারে নির্বাধায়, এই সমস্ত এনশিওর করা। প্রচুর মানুষকে সকাল থেকে তাড়িয়ে দিয়েছে, তারপরেও রক্ত ঝরছে মাথা দিয়ে মহিলার, তারপরে ভোট কেন্দ্র সে আসে। Belaino khatung khajani bisingtwi 6 Agartala kendrono khobwi hasteni joto kendro ono vote riwi tongbaio tong kosong lukurok. Bureau Report, Kokkhorang.